가르쳤어요. 자, 이번에는 매일매일 하루도 빠지지 않고 춤 연습하고 노래 연습하는 우리 지원이의 멋진 무대 함께 하시기 바랍니다. 예쁘다. 예뻐요? 네. 저는 이렇게 여러분들을 가까이서 이렇게 마주해야 하는 그 순간이 그렇게 기분 좋을 수가 없어요. 왜냐면 나는 가까이 보면 가까이 볼수록 다들 예쁘다고 그러더라고요. 와. 더 가까이 갈까요? 와. 우. 예쁘다. 와. 바보라고? 밤이요? 나한테 바보라고 그랬죠. 이런 상황은, 이렇게 모든 가수가 마주할 수 있는 상황은 전국 탑10 가요 수라기 때문에 가능하다. 맞죠? 네. 여러분들과 함께 하려고요. 한 걸음에 달려왔어요. 여러분의 에너지와 지원이 인사드립니다. 반갑습니다. 지원이, 지원이, 지원이.
얼마나 보고 싶었는가. 그래도 이렇게 와서 여러분들과 마주하니까 에너지를 또 막 같이 함께 하고 싶어졌어요. 어떻게 좀 같이 해주시겠어요? 네! 이 노래만큼은 진짜 여러분들이 이 홀이 흔들흔들 거릴 정도로 함께 해주셔야 됩니다. 아시겠죠? 네! 네, 우리의 에너지가 얼마나 센지 지금부터 확인해 보도록 할 텐데요. 어떻게 하시냐면 제가 먼저 쿵짜라짜짜짜 하면 여러분들이 여기 있는 에너지를 다 모아서 헤이를 외치시는 거예요. 아시겠어요? 네! 여기는 알아들으셨는데 여기 잘 못 알아들으셨나요? 어떻게 하시는지 아시겠어요? 네! 그렇죠. 그러면 우리 연습 한번 가보자. 오른손 좀 하나로 번쩍 드시고 그래요. 이거를 아주 세게 하는 사람일수록 내가 봤을 때 대박나는 사람이다. 준비하시고 쿵짜라짜짜짜 헤이! 박자가 조금씩 밀려 이렇게. 다시 한번 쿵짜라짜짜짜 헤이! 쿵짜라짜짜짜. 헤이! 이야 여기 지금 20까지 꽉 찬 줄 알았어 지금. 이야 이런 게 바로 에너지예요. 지금부터 다운하지 마시고 계속 업만 하시면서 에너지 같이 느꼈으면 좋겠어요. 그렇게 해주실 거죠? 네! 그러면 이제부터 달려갈 거예요. 여러분들이 회의하시는 거 끝까지 잊지 마시고 이 에너지를 같이 한번 나눴으면 좋겠습니다. 여러분들 박수 받으면서 갈게요. 다 같이 박수! 아! 박수! 헤이! 헤이!
많이 불어. 나는 할 끝까지 했다. 아! 진짜로? 네! 쿵짜라짜짜짜. 해! 앞으로 우리 전국 탑텐가요쇼 정말 많이 사랑해 주시고요. 지원이가 또 여기까지 온 만큼 여러분들과 에너지를 나눴으니까 이제 또 드려야 될 시간이 돌아왔습니다. 그래서 지원이 노래 과감하게 포기하고 여러분들이랑 좀 달릴 수 있는 메들리 한번 할까 싶어요. 괜찮아요? 네! 근데 왜 이렇게 좋아해? 내 노래 안 하는데 왜 이렇게 좋아해? 지원이 노래 핸드폰으로 검색하시면 엄청 많이 나와요. 앞으로 많이 사랑해 주세요. 네! 감사합니다. 다음에 또 여러분들과 만날 날을 또 기약하면서 저는 이 곡을 끝으로 이만 인사드리도록 하겠습니다. 오늘 정말 좋은 시간 되시고요. 지금까지 여러분의 에너지와 지원이었습니다. 감사합니다. 아! 여러분 다 같이 약혼놀이로 부릅니다. 약혼놀이로! 다시! 지원이! 우리 다 같이 소리 한번 질러볼까요? 준비되신 분들 다 같이 박수! 박수!
파토. 왜 그래요? 일이 열심히 하니까 아유